선은 어떻게 지내? 텅 빈 내 옆자리는 어젠해 잊을 수 없는 날들 뒤로 해도 그저 안구인사라도 우리 자주 앉았던 버스 맨 뒷자리에 앉아도 너와 함께 했던 추억들을 떠올리면 흥얼거려 널 처음 봤던 날 난 아직 기억해 나랑께 차이가 안 났던 기억 또렷해 동갑인 친구로 우린 친해지고 끝까지 가고 싶었던 마음은 확실해 서로 서로 싸웠던 추억